โอ้ย ฟังแต่เสียงรถน่ะนะ เฮาว่า โอ้ย รถไผเด้ ว่ารถบักอีแม่ไผเด้ ว่าคือมาดังคักปานรถบักดอนแท้ ก็ว่านี่แล้ว เฮาบ่ได้จักว่าบักดอนไปเนาะ สบายดีพี่น้อง สบายดียามแลง สบายดีสุขุสุคนพี่น้องเอ้ย หดหมากแตงก็บ่เป็นหด มานั่งเผากันบาดนี่ โซเลเรื่องอันขโมยลักรถบ่าวดอนไปพี่น้องเอ้ย กลางเว็นเดดๆ มาลักรถ โอ้ย กูอยากนำทันเด้ กูสิถ่ายรูปเบิ่งหน้ามันกากๆ เบิ่งโจรนี่ นี่อีมานี่แฮงแล้วนี่ ฮะ เอาบุญมือบุญนะพวกนั้น มาแล้วจอดรถคิดแป๊บไปแล้วไปซื้อลูกชิ้นมาเข้าไปแล้ว น่ะ เออ จอดรถน่ะป้ากระแจไว้บ่ เออ โอ้ย ปานนี้ปานนี้เลย ของเขาชอบเจ้า เขาอยากได้ของเจ้า เออ ขโมยลักรถกลางเว็นพี่น้องเอ้ย ใครแน่แต่ทัน เอามีดก็บ่ดอนไล่ ทันอยู่หัวบ้าน ขโมยน่ะเก่งขนาดไหนกลางเว็นลูกๆ หาว่ามันต้องมาซ้อมแล้วนี่เนาะพ่อใหญ่ ถ้ามันบ่มาซ้อมนี่มันบ่เห็น อ้าว หมู่มันมาส่งได้นี่เนาะ เออ หาแหละจังว่า หมู่ ให้หมู่ลงบาดนี้เนาะ แม่น ให้หมู่ลงแล้วกับ ให้หมู่ลงมาขับเอารถผู้นั้นนี่สิแล่นไปถ่ายอยู่พุ้น แม่น อันนี้ห้องกระแจผัดปานในรถ บ่พ่อใหญ่ นี่เขาปานเฮือนเฒ่าสดนี่ได้รถน่ะ เออ และปรากฏว่าหมอนี่ออกนี่สิประมาณเที่ยงบุญมีนี่ หมอน่ะสิไปจอดรถไว้หั่นแล้วซ้อนกันไปบาด มันอ่านบ่รอด มันฮู้สึกไวเด้ คันบ่ประมาณ 30 นาทีนี่บ่ทันอีหลี บ่ นี่มันว่า เขาเจ้าปาเฮือนพ่อเฒ่าสดนี่ เออ ปารถไว้เฮือนพ่อเฒ่าสด ซุมนี่บ่ยอมปา ซุมนี่ไล่ว่าสิทันเขาก็บ่ทัน เขาก็สิไล่เอาคนนั่นแหละ นั่นแหละก็ยังว่าสิไล่เบิ่งว่ามันเป็นไผยังว่า โอ้ย คันเห็นหน้านี่นะ ถ่ายรูปมาให้กูเบิ่งหน่อยเด้อ สูว่ากูอยากเบิ่งอยู่หน้าโจรมันเป็นอะไรกลางเว็นโลกโลนี่ โอ้ โจรหยังจะว่าโจรกระกระโดะแท้อันนี้นะ มาเอากลางเว็น ห่วย ไทย เอ้ย โห ถ้าถามมามิดเฮ้ย ถ้าถามไอ้มิดมันก่อนพี่น้อง น้องสัมภาษณ์ อันพวกมาเอาน่ะจอดรถอยู่หน้าทางพู้น แล้วบักหนึ่งน่ะแล่นเข้ามา โอ้ย รถมาจอดในโฮมม่วงบ่รถน่ะ เขาไปปะอยู่ไสบาดนี้รถน่ะ โอ้ เขาอ่านบ่วิกสูแล้ว เขานำออกไป หากบ่เห็นเขาติสูน่ะ โอ้ย นำออกไปมันก็บ่ทันขี่ทันตด ออกไปแล้วเขาน่ะสิเว้ย โอ้ย ย่านเขาแวะอยู่ว่างนี้ฮั่น อยู่ว่างหน้าเฒ่าแทนนี่ ลงไปห้วยม่วงนี่ ลัดห้วยม่วงนี่ เออ ใช่ละ เขาเลี้ยวลงทางหนองแต้พี่ก็แล้ว ของเขาวิทย์สูแหละ เขาป่าเนาะ ป่าแล้วถอดดังมาไปบ่วิทย์เนาะ เอาถอดดังมาไปน่ะ เนี่ย เออ วิทย์ถอดดังหรือไปบางแห่งเขา อันนั้นใกล้ท่ออยู่แทกอันนั้นวิทย์เปิดไปน่ะ เขาไปดอนไปเอารถคันใหม่ โอ้ย สมพอหั่นแหละ แม่เว้าอยู่กับอีน้อยว่า รถไผวะ ว่ามันคือบิดไปตาสั่งแท้ ว่าคันว่ารถบักดอน บักดอนมันสิไปหยังวะ เออ คันที่ว่าคันนั้นเขาบ่ปานะ คันเขาเดิน เขาดัง โอ้ เขาติวว่ามันอยากจอดแล้วเทื่อหนึ่ง จอดแล้วบิดไป มันมาอยากไปหาหมู่มัน ฮอดหมู่มันมาถิ่มมันก็ไป เออ นี่ว่าเสื้อแดงกับเสื้อเหลือง เออ แม่น เพิ่นจับรถผิดคัน แนมเข้ามาอยู่ คันแนมเข้ามาอยู่ มาเสร็จนำกัน เห็นอยู่ สะพอปอดไปบักแฮงหนึ่ง ท้ายรถไถผู้น้องบังเจ้า ให้เขาลูกก้อยเขามาเอาสิ เขาก็ว่ารถท่อบ่ดังสิ เขาจะบิด ท่อบ่ดังได้ออกไปมันก็ดังแล้วเนาะพ่อใหญ่ มันได้ขึ้นแล้วมันก็ต้องบิดแล้ว ขึ้นไปว่าเห็นจอดรถ จ้องก็อยู่ในรถ เขาถอดสด ถอดสดก็อยู่ในรถ โอ้ หักชุบประชาชนก็บ่ได้เห็นบ่เขาปารถ จักแล้ว บ่ได้ถามเรา โอ้ย เขาบ่ฮอดพุ้นนะหำ เออ ทันบ่ทัน คัน มันก็เฮิงเติบเลย คัน 4-5 นาทีนี่บ่ทันกัน คันเขาบ่แว่น ทัน คันขึ้นพุ้นนะพ่อใหญ่ นี่ กูย่านเขาแว่อยู่วังหน้าเฒ่าแทนลงห้วยม่วงนี่ โจรน่ะมันเบิ่งคักแล้วทางน่ะมันจังไปลักนะ เพราะว่าทางบ่อนชัวไปหาขุดน่ะน้อยมันเข้าดีได้นั่นนี่นะ ทางมันดีได้ออกห้วยม่วงน่ะ โอ้ย บ่ทันอีหลี คันใหม่น่ะบ่ทัน เขาบ่ยอมปะ มันได้ลักแล้วบ่ยอมปะดอก เออ มันบิดมันกับหมู่บ่ได้ยินเนาะ อันนี้ผัดหมู่บ่ได้ยิน บ้านนี้บัดคือสมมุติเฮาโทรหาหมู่อยู่หนองหนูเขียนนี่ลัดให้เด้อ เขาขี่รถถอดังไปหากะทันอีกอะ โทรไปห้วยม่วงอีก เขาก็ลัดอีก เจ้าสิไปทางใดเอาบ้านนี้ ผู้เว้าก็เว้ารถคันใหม่ รถคันว่ารถ แม่น ก็ยังว่า ว่าคันใหม่ เพราะว่า ห้วยว่ะ ตกใจแล้วแหละนี่ก็ ห้วย มันบ่แม่นรถเก่าเด้ มันรถใหม่เด้นี่ว่ะ หากเขาบ่ไปดอกหนองหนูเขียนนี่ คันบ่ไปหนองแต้นี่ละแม่นไปทางอันนี่โลด ทางแว่ห้วยม่วงนี่ เออ ซั่นแหละสิแวะหน้าบักแฮมออกโนนชมพู แม่น ทั้งสามอย่างนี่แล้ว ทางใหญ่เขาบ่ไป เขาย้านคนลัด เออ มันบัดทางลำบาย บัดเขาก็ย้านเฮานำ เขาต้องไปหลีกอยู่แล้วโจรน่ะ มันหาเบิ่งทางไว้แล้ว มันจังมาหาลักน่ะเนาะพ่อใหญ่ เอามาลักน่ะ โอ้ย โจรกระจอก อันนี้มัน โจรกระจอกแล้วว่า เออ ของมันโทรดังเนาะ เจ้าสิบิดไว้ เออ ตัวหนึ่งขับรถ เขาแห้งกันละงินบาดนี่ แตกท่อมันนั่น ตัวหนึ่งน่ะมันแตกนั่น เออ ตัวมันแตกนั่น แม่น เปิดเข้าไปดอนโทรมาเฮา เอาให้โทรมาเบิ่งว่าดอนเขาหลับอยู่ขนาด มันบิดไปฮอดหมู่มันก็ทิ่มแล้วมันท่อดังเนาะ มันสิไปไส ไปไสรอดนี่ สมมุติว่าเฮาโทรหาหมู่อยู่หัวบ้านยังลัดทันเด้เดี๋ยวนี้น่ะ โอ้ยว่ะ เออ เอาทางนี้ก็โทรหาแล้วล่ะ ให้ทางน้องหนูเขียนลัดรถให้แน่ว่าเขาลักรถไปว่าทางนี้ก็ หาก็ เออ จันได้โทรให้ ก็มันเปิดออกไปหันก็เจอแล้วแหละ ถ้าอยากหัว เปิดไปก็เปิดไปซื้อแล้วบาด เออ โอ้ย ยังวะ จะเป็นสาด น้องโจรกับโจรเด็กน้อย ซ้ำกิดนี่มันก็ยังบ่อนแน่นั่นไปได้แล้วพ่อใหญ่ อ้าว โอ้ จะว่าเฮาเนี่ยก็ยังดวงดีอยู่ ยังทันของน่ะ มันอ่านว่ามันไปบ่รอดแล้วมันจักถิ่ม ว่ารถคันใหม่ ถ้าว่ารถคันใหม่ ข้อยก็ว่าบ่ทัน บ่ทัน มันสิสปีดโลด สิเป็นรถคันนี้ไหล กันคันเก่าเนี่ยมันย่านจับพิรุธได้เนาะ โอ้ คนไปลัดไปนำรถนะก็มาพี่น้องเอ้ย มาบอกข่าวอีกคันแล้วว่าซั่น พี่น้อง สัมภาษณ์แม่อ้อนก่อน ไผบอดปลูกเฮือนไส ข้างหลังนี่เด้ เขาย่อใหม่หั่นน่ะ ผู้ อยู่กอกกระทันผู้ เออ ฮอดหั่นแล้ว บ่ที่กองหมากแปบนะ เออ แล้วคบเข้ามาบ่ คบมาก็กลับมาบาดนี้นะ เออ แล่นนำรถ โอ้ย จะ คอยเบิ่งแต่คนขับรถสิไปไล่โจรทันบ่ทันดอก ติ๋วกับแม่อ้อนก็บ่ลื่นกันนั่นขับรถ บิด พากันบิดไล่โจรนี่พี่น้องเอ้ย คอยนะ ห้วย จกโทรศัพท์ออกมาตั้งสั่นตั้งสั่น เพิ่นโทรมาหาน้องเด้ อันเขาเอารถไปน่ะ มิดว่าซั่น มานำรถนำเฮาแน่เว้ย เขาเอารถเท่านั้นไปแล้วว่าซั่น มิดก็เลี้ยวขึ้นเมือจักไปนำกันน่ะ ไปน่ะบ่ได้ไปนำหยังได้ว่าซั่น สินำเบิ่งว่ามันเป็นไผว่าซั่น หากบ่ทันเขา ข้อยว่าเขาบ่ไปฮอดหนองหนูเขียนน่ะ หากมันว่าคันเขาไปทางหนองหนูเขียน เฮาสิทัน หากอันนี้บ่แม่น ห้อง เขาแวะทาง เออ บังมิดว่าเห็นรถคันหนึ่ง ห้อยรถคันหนึ่งใหม่ๆ แวะเขาทางเถียงหมอแฮมว่าซั่น มีแล้วเขาทางหลีกนั่น เขาเคยไป คันซั่นแล้วย่านเขาออกพี้ ออกโนนชมพูพี้ เออ โชคแล้วยังบุญแฮงยังวะ เฮ้ย บุญ เขายังป่า มันบุญหนาต่อไปเนี่ย บ่เหลือนะ บอกว่าบ่ให้ ก็ยังวันบิดเลย บ่ได้จอดเฮือนเลย นี่ เออ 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 ใหญ่เขาบ่มา เขาจ้างเด็กน้อยมา เห็นหน้าบาดนี้มันย่องมาเลย เดี๋ยวก็บักเกยตามกัน เขาเกยทางนี้นะ บ่ คันแม่นว่ามันบ่แม่นท่อดังนั่น มันบ่ปะดอก คันรถใหม่นั่น มันบ่ปะ แม่น โอ้ย ว่าแล้วโลด ว่าทางนี้กะ จนว่าโทรหาอัน ผู้แลโทรหาหมอหา ให้หมอหาอันแจ้งอันกลุ่มน้องนกเขียนลัดทางนี้กะ โทรหาเขา ไอ้หล่าโทรหาเขา อีคงข่อยน่ะ ให้เขาลัดแล้ว เฮ้ย ว่าย่านเขาออกทางนี้ หากแม่นได้น่ะ มันบ่ออกได้ทางนี้ คันมันไปน่ะ มันสิออกพี้หน้าหมอแฮม ออกโนนชมพูพี้ แม่น คันซั่นเลยสิออกใส่อันทางแหว่ห้วยม่วงอะเด้ ทางแยกอันบ่อน อันหน้าเฒ่าแทนน่ะ มันต้องมีแหละทาง มันไปเบิ่งมาแล้ว มันจังมาลัก แม่น ไม่ นิดจำ 5 นาทีฮอดแล้วน้องเขียน เอ้า ขนาดรถ เอาบ่มิดว่าคันเขาออกน้องนกเขียนน่ะชั่วทันว่าซั่น เออ ห้องก็ไปบ่เถิงว่าซั่น ไปกับเด็กน้อย เออ อ่ะ วิเคราะห์แล้วบาดนี้ หางัวเด้อ วิเคราะห์แล้ว น้าบ่าวบอกเลยเด้ว่า คันอยากจับโจรได้ให้ใส่น้ำมันให้มันเอ็มร้อยหนึ่งแล้วจอดไว้ให้มัน มันแล่นไปหว่างน้องนี่มันเบิดแล้วก็ไปเอามันว่าซั่น บาดนี่ว่าซั่น ก็ได้โชคยังมีอยู่ แม่น ดวงเฮาก็แข็งกว่าเขาแล้วมันจังบ่เสียน่ะ เออ ครั้งต่อไปนี่บ่เหลืออีกเด้อน่ะ บ่มีเด้ บ่ยังแล้ว มันเอาคันใหม่แล้ว แม่น ย่านเขามาเบิ่งช่องทางแล้ว หาเบิ่งช่องทางแล้วคันนั้นน่ะ แต่เว้นแล้วเขามาเบิ่งคันนั้นน่ะ เออ เออ เขาสิมาเบิ่งแล้วแต่เว้น เขาจองรถใหม่แล้วมาหารถ บาดนี้คืออยู่โรงเรียนเขากับ อยู่โรงเรียนเขาก็เอาเขาไปในผู้ได้รถเขาน่ะ เขารถผิดบ่ใหญ่ บ่ มันเว้าอีกอย่างกะดวงเฮายังแข็งอยู่มันเลยปะ ถ้ามันดวงเฮาบ่แข็งน่ะแนวใดมันก็มันโซแล้วมันต้องบิด เออ เอ้ย เจ้าบิดไปทางใดมันก็นำอยู่เนาะ เออ แฮงดังเลย ว่าข่อยจนอันด่านำหลังพู้นแหละ ข่อยหาบน้ำมา ป๊าด เขาว่ารถบักอันหีแม่เด้อเด้อ มาบิดดังสิเด้อ รถบัก คือรถบักดอน ตัวเองก็เลยว่า ดังคือรถบักดอน ตัวเองว่า หากบ่ได้ว่ารถบักดอนดอกของมัน บักมิดลงมานี่นะ เขาอันนั้นน้ำไก่อยู่ เออ เขาก็ถีบลงเลย แล้วบ่ได้ความเสียหายบัดนี้นะ เขาก็จอดนั่นแหละ เขาก็จอดปะไว้ แล้วเขาก็ขึ้นรถคันนั้นแหละเนาะพ่อใหญ่ เออ ของหมู่มาจอดเอาอยู่ อ่านบ่รอด เขาก็หมู่เขาก็มาลัดเอาแหละ ของเขามาไว้ใจลักพอแฮงเลย เฉพาะมื้อนี้นะ ว่า จะแม่น มื้อไหน ไปน้อย ไปฮดหมากแตง เฮาก็ยังบ่ได้แล้วนี่ เว้าว่าลักรถแล้วข่อยอ่อนไปเบิดหัวเข่านี่ก่อนนะ เออ นี่น้อยถิ่มบัว โอ้ย ว่าจะแม่นซาดเด้ว่ะ โจรหีแหมงมาลักของกลางเว้นว่ะ ทางนี้ก็โทรไป สูทันบ่สูว่ะ คันทันน่ะถ่ายรูปหน้ามันมาให้กูเบิ่งแน่ว่ะ ทางนี้ก็ มาเอากลางเว้นน่ะ บ่ทันเลยน่ะ บ่ คันได้หันบ่มีรถตามคือจบเลยได้ อุ้ย รถเว็บไอ้ใหม่ปลาเผายังตามได้บ่ทัน ยอดรถเว็บไอ้รถแต่งมันตอนนี้ อันนี้ก็คันใหม่น่ะร้อยแล้วเขาว่าบ่ทัน คันเขาบ่จ้างอีก แม่น อันนี้มันย่านจับพิรุธ อันรถท่อดังนี่เนาะ เออ อันนี้มันจับรถท่อดังซื่อๆเนาะ ไปทางใดหมู่ก็ยังละงินอยู่ ก็นำทันแหละว่ะ บ่ กับมันบ่ไวแน่คันน่ะนะ บ่มีรถอันตามทันนี่ เจ้าสินั่งอยู่นี่ กับมันบ่ไวรถคันน่ะนะ ตัดไปแล้วก็ คันใหม่น่ะ ห้วย มันบิดโลดแล้ว คันใหม่กับรถมันแล่นก็คือชั่วโมงว่า โอ้ย น่าเลยพี่น้อง หลายคัน สำหรับคลิปนี้พบกันคลิปหน้าพี่น้อง สบายดี ถามแม่อ้อนเลย ทันมาเรียบร้อยรถก็ดี ยังดวงแข็งอยู่ ยังว่ามันถิ่มให้แล้วมันปบบ่ทันให้เนาะ มันไปบ่ทันมันก็ถิ่ม มันไว้ใจมาลักพอแฮงน่ะ แม่น กาสิบ่รอดมันถิ่ม